พี่น้อง โอ้ย ข้อยออนซอน ศิลปินอีสานบ้านเฮาได้ไปต่างประเทศดู๋ ไปอีกแล้ว ไปอีกแล้ว ศิลปินลูกๆ ของผู้ใหญ่บ้านฟินแลนด์ค่ายโตเกียวมิวสิก ไปต่างประเทศ เที่ยวปั่นเที่ยวปั่นไปนา พี่น้องเอ๋ย รอบนี้เป็นรอบของศิลปินรูปหล่อ สองหนุ่มรูปหล่อ ก้องวายุ ก้องวายุ L5G หล่อ หล่อเพิ่นนี่ กับอาร์ตโตเกียวมิวสิก เพิ่นนี่ก็หล่อ หล่อพี่น้องเอ๋ย ไปต่างประเทศ ไปประเทศบาห์เรน ปีกายนี่ก้องก็ไปเด้ ปีนี้อาร์ตได้ไปนำ เขาเจ้ามักคนหล่อบ่ คัดเอาแต่คนหล่อ เอาคนหล่อสองคน อาร์ตกับก้องไปพี่น้องเอ๋ย ถึงสนามบินบาห์เรนแล้วครับ ว่าซั่นว่าน่ะ ก้องวายุเขียน พี่น้องเอ๋ย ตั้งแต่มื้ออันสิเดินทางพุ้น พี่น้องป้องปาย เอฟซีทั้งหลายก็ไปส่งฮอดสนามบินสุวรรณภูมิพุ้นตั๊ว โอ้ย แต่งตัวหล่อไห้ โอ้ย หล่อคักเนาะ ก้องวายุก็ได้ อาร์ตโตเกียวมิวสิกก็หล่อคัก ตอนนี้อาร์ตกำลังดังในการไลฟ์เต้นนะ เต้นเพลงนั้นเพลงนี้ คนกดไลค์กดแชร์เบิ่งคลิปลาวเป็นล้าน อาร์ตโตเกียวมิวสิก โดยเฉพาะเต้นคู่กับโอปอ เต้นคู่กับเจนนี่โตเกียวมิวสิกนั่น อุ้ย คนเบิ่งเป็นล้าน พี่น้องเอ๋ย ลาวไปเต้นอยู่พุ้นน่ะ อันหน้ายักษ์แหม อยู่สนามบินนั่นแหม มียักษ์สองตนที่ยืนอยู่นั่น ชื่อว่ายักษ์หยังแน่บุ ยักษ์วัดโพธิ์ ยักษ์วัดแจ้งนั่นน่ะ พี่น้องเอ๋ย ลาวก็ไปเต้นอยู่นั่น ว้าย ตาฮักเก่ง รูปหล่อเก่ง อาร์ตโตเกียวมิวสิก สิไปวันที่ 26 ขึ้นเวทีวันที่ 26 อยู่ตะวันแดง เลาบาห์เรน เลาบาห์เรน พะนะว่านั่นน่ะ ตะวันแดง เลาบาห์เรน ป๊าด ตะวันแดงมีฮอดอยู่ประเทศบาห์เรนพุ้นติ อันประเทศแขกขาว ประเทศรวยๆ นั่นแหละพี่น้อง ว้าย ก้องไปเที่ยวนั่นก็หอบเงินมาเป็นกระสอบพุ้นตั๊ว คันผู้เว้าเป็นน่ะเนาะ ไปรอบนี้ไปสองพระเอกแฮ่งสิได้มาหลายแล้วเนาะ มีแต่คนหล่อๆ ไก่โชคโชคมันหมานเด้อ ให้กอบเงินกอบคำกลับมาประเทศไทยบ้านเฮาเด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที หอบเอา หอบเอาเด้อ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า กอบเอา กอบเอาให้ล้นกระเป๋า อึ้งตึง อึ้งตึง ปันพ่อใหญ่อึ้งจัก 300-400 พอได้ซื้อก้อยมาคุยกินแหน่ เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางบาห์เรนแท้ ให้เอฟซีแตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือพุ้นเด้อ หอบเงินหอบคำกลับมาอีสานบ้านเฮา กลับมาประเทศไทยบ้านเฮา พระเอกก้อง พระเอกอันอาร์ต เสีย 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 เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ